아우 좀 쉬자. 우리 아가를 좀 피고. 아이고. 그러니까 이제 불면증이 심하니까 그 전날에도 잠을 제대로 못 자가지고 저렇게 나가다 들어오면은 빨리 지쳐요. 어머. 제대로. 코끼리가 코를 고나? 웬 코를 저렇게 골아? 아이, 코끼리가 고는 걸 겁니다. 설마. 코끼리가 예. 하는 거죠? 네, 코끼리가 하는 거지. 이게 지금 엄준 씨가 하는 건 아니겠죠. 난 내가 저렇게 코를 고는 줄 몰랐네. 어머. 그 짧게나마 숙면을 그러니까요. 취하시고 있다는 거 아니에요? 어머, 어떻게. 아우, 정말 못 보겠다. 어떡하면 좋아. 어머. 피곤하면 근데 누구나 다 골잖아요. 근데 낮잠 저렇게 코 골면서 자는 거는 정말 푹 자는 거 아닙니까? 그러니까 잘 자는 거죠. 저거 아주 개운할 것 같은데요. 맞아요, 깨어나면. 맞아요. 아휴. 벌써. 아이고. 20분 잤나? 아우.